హోప్ పెద్ద హిట్ అయిపోవాలి సినిమా. అంటే ఆడియన్స్ కూడా కావాలి, ఇండస్ట్రీకి కావాలి. అమలాపురం మోస్ట్ బ్యూటిఫుల్ గా చూపించినట్టు. ఇప్పుడు దాకా చూపించిన తూర్పు గోదావరి కాకుండా వేరే సైడ్ అంతా రా రస్టిక్ తూర్పు గోదావరి చూపించాం. ఈస్ట్ ఎలాగా బ్యూటిఫుల్ ప్లేస్, గ్రీనరీ చాలా బాగుంటుంది. చూపించిన షార్ట్స్ చాలా బ్యూటిఫుల్ గా వచ్చినాయి. మేజర్ గా ఫిషర్మెన్ కమ్యూనిటీ అవి ఎప్పుడు ఈస్ట్ గోదావరిలో చూపించలేదు అని, సో ఆ పార్ట్ ని కవర్ చేసాం అనమాట. సో ఆ ఫిషర్మెన్ కమ్యూనిటీ రియల్ లైఫ్ ఆఫ్ ఎనీబడి, అంటే ప్రతి ఈస్ట్ గోదావరిలో అన్ని రిచ్ ఫ్యామిలీసే ఉండవు కదా, సో అట్లాంటి నార్మల్ ఫ్యామిలీస్ లైఫ్ ఎలా ఉంటది అనేది ఎక్కువ కాన్సన్ట్రేట్ చేసి కవర్ చేసాం. సుధీర్ ఎలక్ట్రీషియన్, ఫిషర్మెన్ ఫ్రెండ్ ఉంటాడు కమ్యూనిటీ నుంచి. సో మోటార్ ఒకటి తయారు చేస్తాం అనమాట సీక్వెన్స్కి. దానిలో ఆయన జుగాడ్ ఎలక్ట్రీషియన్, అంటే ఊర్లో ఉండే ఒక తెలివితేటలు ఉండే ఒక వాళ్ళు ఉంటారు కదా, అంటే సైకిల్ మోటార్ సైకిల్ చేస్తుంటారు, ట్రాక్టర్ ఇంజిన్ తీసి ఇంకేదో చేస్తుంటారు, అలాంటి ఒక జుగాడ్ ఎలక్ట్రీషియన్ ఆయన. హోప్ పెద్ద హిట్ అయిపోవాలి సినిమా. అంటే ఆడియన్స్ కూడా కావాలి, ఇండస్ట్రీకి కావాలి. అమలాపురం మోస్ట్ బ్యూటిఫుల్ గా చూపించినట్టు. ఇప్పుడు దాకా చూపించిన తూర్పు గోదావరి కాకుండా వేరే సైడ్ అంతా రా రస్టిక్ తూర్పు గోదావరి చూపించాం. ఈస్ట్ ఎలాగా బ్యూటిఫుల్ ప్లేస్, గ్రీనరీ చాలా బాగుంటుంది. చూపించిన షార్ట్స్ చాలా బ్యూటిఫుల్ గా వచ్చినాయి. మేజర్ గా ఫిషర్మెన్ కమ్యూనిటీ అవి ఎప్పుడు ఈస్ట్ గోదావరిలో చూపించలేదు అని, సో ఆ పార్ట్ ని కవర్ చేసాం అనమాట. సో ఆ ఫిషర్మెన్ కమ్యూనిటీ రియల్ లైఫ్ ఆఫ్ ఎనీబడి, అంటే ప్రతి ఈస్ట్ గోదావరిలో అన్ని రిచ్ ఫ్యామిలీసే ఉండవు కదా, సో అట్లాంటి నార్మల్ ఫ్యామిలీస్ లైఫ్ ఎలా ఉంటది అనేది ఎక్కువ కాన్సన్ట్రేట్ చేసి కవర్ చేసాం. సుధీర్ ఎలక్ట్రీషియన్, ఫిషర్మెన్ ఫ్రెండ్ ఉంటాడు కమ్యూనిటీ నుంచి. సో మోటార్ ఒకటి తయారు చేస్తాం అనమాట సీక్వెన్స్కి. దానిలో ఆయన జుగాడ్ ఎలక్ట్రీషియన్, అంటే ఊర్లో ఉండే ఒక తెలివితేటలు ఉండే ఒక వాళ్ళు ఉంటారు కదా, అంటే సైకిల్ మోటార్ సైకిల్ చేస్తుంటారు, ట్రాక్టర్ ఇంజిన్ తీసి ఇంకేదో చేస్తుంటారు, అలాంటి ఒక జుగాడ్ ఎలక్ట్రీషియన్ ఆయన.